హలో గైస్, హౌ ఆర్ యూ ఎవరీవన్? అండ్ ఇవాళ వీడియో ఏంటి అంటే, నేను ఒకరికి ఒక పీసీ బిల్డ్ చేసి ఇవ్వబోతున్నాను అనమాట, ఒక సిపియు. ఆ సిపియు కోసం నేను బడ్జెట్లో ఒక 12,000 to 13,000 మేబీ ఒక సిపియు, అండ్ ఇది కొంచెం గేమింగ్ కూడా సరిపోద్ది అనమాట. అలాంటి పీసీ ఇవాళ నేను మీకు క్రియేట్ చేయబోతున్నాను. మొత్తం చూశారు కదా, ఇవ్వండి పార్ట్స్ చూపిస్తాను. పార్ట్స్ ఫస్ట్ అన్బాక్సింగ్ చేద్దాం. ఇది అన్బాక్సింగ్ వీడియో వరకే. ఒక బడ్జెట్ సిపియుకి ఎంత అవుతుంది, ఒక బడ్జెట్ పీసీకి మన సిపియు ప్రిపేర్ చేసుకోవాలి అంటే గేమింగ్కి కూడా సరిపోయే పీసీ ఎంత అవుతుంది అనేది ఈ వీడియోలో మీరు తెలిసిపోతున్నారు. అండ్ ఏమేమి పార్ట్స్ కావాలో లింక్ కింద డిస్క్రిప్షన్లో లింక్స్ ఉంటాయి. అండ్ లెట్స్ స్టార్ట్ ద అన్బాక్సింగ్ వీడియో. ఫస్ట్ ఇది వచ్చేసి ఇదిగోండి ఫాక్సిన్ సిపియు అనమాట. సిపియు విత్ ఎస్ఎంపిఎస్ అనమాట. ఎస్ఎంపిఎస్ కూడా దీంట్లో లోపలే వస్తుంది. అండ్ దీన్ని అన్బాక్సింగ్ చేయాలంటే కెమెరా ఇది ఫాక్సిన్ సిపియు. అండ్ ఇది నాకు లోకల్లోనే కొన్నాను. అండ్ ఎందుకంటే ఆన్లైన్లో కుదరలేదు, ఆన్లైన్లో మరీ ఎక్కువ ఉన్న ప్రైస్. అండ్ ఇది ఎస్ఎంపిఎస్తో కలిపి నాకు 1300కి వచ్చింది. ఇదిగోండి ఎస్ఎంపిఎస్తో కలిపి వస్తుంది అనమాట. ఎస్ఎంపిఎస్ ఇది. అండ్ ఇది 450 వాట్స్తో రన్ అవుతుంది. మీరు బాగా ఎక్స్ట్రీమ్ గేమింగ్ చేయాలనుకుంటే మాత్రం ఇది సరిపోదు మీకు. ఇది జస్ట్ ఒక చిన్న మామూలుగా ఆఫీస్ పర్పస్ అండ్ లిటిల్ బిట్ గేమింగ్ అయితే మాత్రం ఇది ఓకే అనమాట మీకు. ఇదిగోండి ఇది ఫాక్సిన్ సిపియు విత్ ఎస్ఎంపిఎస్. ఆల్రెడీ ఇన్స్టాల్ చేసే ఉంటుంది ఎస్ఎంపిఎస్ అనేది. DDR4 ర్యామ్ అనమాట. ఎందుకంటే మదర్ బోర్డ్ చూపిస్తాను మీకు, నేను వాడే మదర్ బోర్డ్. ఇదిగోండి క్రూషియల్ వాళ్ళది DDR4 ర్యామ్ అనమాట, 4 GB ర్యామ్. అండ్ దీని సంగతి చెప్పాలి అంటే, ఫస్ట్ ఇది ఆన్లైన్లో ఆర్డర్ పెట్టాను. ఆన్లైన్ ఆర్డర్ పెట్టినప్పుడు ఏమైంది అంటే, ఇది నాకు డెలివరీ అయినప్పుడు దీని లోపల అక్కడక్కడ దీని ప్యాకేజ్ లోపల వచ్చింది. ఆ ఇమేజెస్ కూడా పెడతాను డెలివరీ అయిన తర్వాత, నేను షార్ట్ చేసిన ఇమేజెస్. ఇది రోజ్ వాటర్ ఉంది. ఎందుకు రోజ్ వాటర్ ఉందో నాకు ఇప్పుడు కూడా తెలియదు. ప్యాకెట్ లోపల రోజ్ వాటర్ అక్కడక్కడ ఉంది. ఇప్పుడు కూడా ఈ ర్యామ్ పనిచేస్తా లేదో నాకు డౌటే. అండ్ దీని గురించి కంప్లైంట్ చేశాను. వాళ్ళు ఇంకో ర్యామ్ కూడా పెట్టారనమాట నాకు. ఫ్రీగానే ఫ్రీ రీప్లేస్మెంట్ అని చెప్పారు. మరి ఏం పంపిస్తారేమో. ఇదిగోండి. ఇది 4 GB ర్యామ్. ఇది పని చేస్తే బాగుండు. డబుల్ ధమాకా. అండ్ హార్డ్ డిస్క్ ఇదిగోండి 500 GB సీగర్ హార్డ్ డిస్క్. అండ్ అన్బాక్స్ చేద్దాం. ఇదిగోండి సీగేట్ హార్డ్ డిస్క్ అనమాట, 500 GBది. HDDA SSD కొందాం అనుకున్నాను కానీ బడ్జెట్ అని చెప్పా కదా. ఒకరు నన్ను బడ్జెట్లో ఒకటి చేసి ఇమ్మన్నారు. వాళ్ళకి బడ్జెట్లో కావాలని చెప్పి 500 GB HDD ఎనఫ్ అనమాట వాళ్ళ యూసేజ్కి. అందుకని చెప్పి ఇది తీసుకున్నాను 500 GB హార్డ్ డిస్క్. అండ్ దెన్ ఫైనల్లీ ఇప్పుడు అసలైన కింగ్ వస్తాయి. ఇది మదర్ బోర్డ్ అనమాట, MSI వాళ్ళది, MSI 320 Pro మదర్ బోర్డ్. దీనికి వచ్చేసరికి మాత్రం ఇది ఆన్లైన్లో చూస్తే నేను చూసినప్పుడు 3,600 ఎంత ఉంది. నేను సాయంత్రానికి చూస్తే దీని రేట్ 9,000 ఉంది అమెజాన్లో. ఏం చేయమంటారు, ఇంకా నేనేం చేశానంటే MSI అఫీషియల్ వెబ్సైట్కి వెళ్ళాను. అఫీషియల్ వెబ్సైట్కి వెళ్ళాక అక్కడ కింద అఫీషియల్ వెబ్ సెల్లర్స్ అని ఉంది. అక్కడ నాకు వీళ్ళ సైట్ దొరికిందనమాట. ఇదిగోండి MD కంప్యూటర్స్ అనే సైట్ దొరికింది. అక్కడికి వెళ్ళి డైరెక్ట్గా ఆర్డర్ చేశాను. వాళ్ళ రెస్పాన్స్ కూడా చాలా బాగుంది. అండ్ నాకు అక్కడ 3,800కి ఇది వచ్చింది. MSI 320 ఏమో కింద టెక్స్ట్లో కనపడుతుంది కదా చూడండి. అండ్ ఇదిగోండి ఇది. లెట్స్ స్టార్ట్ అన్బాక్సింగ్ దిస్. ఇదిగోండి MSI A320M Pro VDS V2. దీనికి DDR4 ర్యామ్ అయితేనే సరిపోద్ది.
అండ్ సో కింద డిస్క్రిప్షన్లో లింక్స్ పెడతాను అన్నిటి గురించి. సో నేను దీనికి వాడిన వాటి అన్ని పార్ట్స్ పెడతాను. అండ్ సో దీన్ని అన్బాక్స్ చేసేద్దాం. సో నేను ఫస్ట్ టైం పీసీ బిల్డ్ చేస్తాను అనమాట. ఇప్పుడు దాకా నేను ఇప్పుడు పీసీ బిల్డ్ చేయలేదు. సో ఎందుకంటే నేను వాడేది ల్యాప్టాప్ కాబట్టి. సో ఫస్ట్ టైం ఒకరికి చేసేస్తాను. సో హోప్ ఎవ్రీథింగ్ విల్ గో గుడ్. కూర్చున్నాయి. సో దీంట్లో DVD వచ్చింది, MSI, AMD మదర్ బోర్డ్ డ్రైవర్స్. అండ్ దీనికి బయాస్ అప్డేట్ ఏదో చేయాలన్నారు. సో మరి అది కూడా చూడాలి. ముందు మానిటర్ తెచ్చుకోవాలి. నా దగ్గర మానిటర్ లేదు. సో మొత్తం చూశాక చూద్దాం హౌ ఇట్ విల్ గో. అండ్ ఇదిగోండి మదర్ బోర్డ్. చాలా జాగ్రత్తగా ఉండాలి. సో దిట్ 3,800 రూపీస్. అండ్ నా ఫస్ట్ పీసీ దీంతోనే బిల్డ్ చేస్తాను అనమాట. సో ఇది కొంచెం చూడండి నీట్గా ఒకసారి. అండ్ ఈ ఇంట్లో వీడియో ఎందుకు చేస్తానంటే మీకు ఇక్కడ లైటింగ్ బాగుందన్నమాట. మాకు తెలిసిన ఇల్లు. సో లైటింగ్ బాగుంది అండ్ మీకు కూడా చూడడానికి బాగుంటుందని ఇక్కడ చేస్తాను వీడియో. సో ఏవో కొన్ని ఇన్స్టాలేషన్ పేపర్స్ ఇచ్చారు. అండ్ ఇదిగోండి SATA కేబుల్స్ అనమాట ఇది. సో దీన్ని iOS సంథింగ్ ఏదో అంటారు దీన్ని. ఎందుకంటే ఇది బ్యాక్ సైడ్ ఒక రేకు ముక్కలానే. సో దీంట్లో అన్ని పార్ట్స్ ఫిట్ అవుతాయి. iOS ఏదో ఇదిగోండి ఇది MICCD. అండ్ ఇదిగోండి ఇది SATA కేబుల్స్ అనమాట. 2 SATA కేబుల్స్ అనేవి ఇచ్చారు. సో ఒకటి DVD కనెక్ట్ చేసుకోవచ్చు, ఇంకోటి హార్డ్ డిస్క్కి పెట్టుకోవచ్చు అనమాట. హార్డ్ డిస్క్ ఆర్ SSD ఆర్ ఏదైనా దీంతోనే వాడుకోవచ్చు. అండ్ మదర్ బోర్డ్లో వచ్చే పార్ట్స్ అయితే మాత్రం ఇవే. సో Athlon ప్రాసెసర్ అనమాట. సో Athlon 200G. సో మీకు కింద ప్రాసెసర్ చెప్పడం మర్చిపోయాను. ఇది 4,800 3,800 ఇదివ్వండి. Athlon 200G. సో విత్ వేగా గ్రాఫిక్స్ అనమాట. రైడాన్ వేగా గ్రాఫిక్స్. సో ఇన్బుల్ట్ గ్రాఫిక్స్ అనమాట. మళ్ళీ గ్రాఫిక్ కార్డ్ సపరేట్గా వాడాల్సిన పని లేదు. సో దీంతోనే ఫ్యాన్ కూడా వస్తుంది. సో ప్రాసెసర్కి ఫ్యాన్ కంపల్సరీగా ఉండాలి కదా. సో ఇదిగోండి ఫ్యాన్, ఇంటర్నల్ ఫ్యాన్. అండ్ ప్రాసెసర్ వచ్చేసరికి ఇదిగోండి వారంటీ కార్డ్ అండ్ ప్రాసెసర్. సో ఓకే గైస్, మొత్తం చూసారు కదా. సో పార్ట్స్ ఎంత అవుతుంది ఏంటి మొత్తం చూసారు కదా. సో నేను పీసీ బిల్డ్ చేయాలంటే నేను కూడా ఒక యూట్యూబ్ వీడియో చూడాలి. సో యూట్యూబ్ వీడియో చూసి మొత్తం బిల్డ్ చేసి మళ్ళీ CPU బిల్డ్ గురించి మళ్ళీ ఇంకో వీడియోలో మాట్లాడతాను. ఆర్ ఈ వీడియోలోనే మీకు నెక్స్ట్ కంటిన్యూ అవుద్ది అనమాట. ఓకే గైస్, దట్స్ ఇట్ ఫర్ టుడే ఆడియోస్. మీకు సైనింగ్ ఆఫ్. బాయ్ బాయ్.